โยมแม่บัวแก้วตี้ว่าหื้อสานตาแหลว อันนั้นโยมน่ะ อันเป๋นเปื้อนก็เป๋นญาติเปิ้นพ่องนะ อันนั้นก็เป๋นโรคหูดับ เอี่ยเปิ้นว่านะ อาจจะกิ๋นสิ่งตี้เป๋นเจื้อเนี่ย กิ๋นก็ติดหมูกระทะนะ อย่างไอ้น้องน่ะกิ๋นน่ะ กิ๋นก็ยังต๋าย เป๋นตี๋นเน่ามือเน่า ฮะ พระพุทธองค์ก็เลยฮู้ว่า โอ้ เจื้อหมูตั๋วนี้เป๋นเจื้อหมูแอนแทรกซ์ ไฟในสากลโลกจะบ่สามารถเผาผลาญได้ แม้แต่เฮาเป๋นศาสดายังบ่สามารถจะเผาผลาญได้ แต่ว่ากรรมของเฮาครั้งนี้ เฮาควรต้องกิ๋นละ เพราะกรรมครั้งสุดท้ายตี้มา แต่พระพุทธองค์ก็ทรงฉัน นี่ ฉันสามสี่กำ หื้อนายจุนทะ หื้อนายจุนทะได้พึงพอใจ๋ แล้วก็เลย พระสงฆ์มันก็เลยฉันอาหารใหม่ ก็เลยบอกว่า จุนทะ เธอจงทำอาหารอันใหม่ขึ้นมาเพื่อถวายพระสงฆ์เถิด นี่หมดนั่นก็เอาไปต้มฟักต้มไม้อย่างหมด พระพุทธเจ้าฉันปุ๊บ อี่ป้ออี่แม่ หลังจากหั้นมาสูมาเต๊อะ เปิ้นฮ้องว่า พอคนบ้านเฮาเปิ้นฮ้องว่าลุเลือด กรรมของนายจุนทะนี่บ่มีนะ เพราะว่าหยัง เปิ้นมาซ้ายกั๋นกั๋นละ พระพุทธองค์ทรงลุเลือด แล้วก็ฮาก เปิ้นฮ้องว่าอาเจียนฮากออกมา ขี้ฮากสองกองอะ คนเดียวเปิ้นว่านะ ปั่นป่วน พระพุทธองค์ทรงว่า โอ้ แหม 3 เดือนไปข้างหน้า ข้าจะปรินิพพานละ จะขอไปอยู่ตี้กรุงกุสินารา ตี้ต้นลังกู่ ก็ยังกรรมวิบากแหมนะ อี่แม่ กรรมวิบากแหมอันก็คือหยัง ได้ฆ่าปิง เปิ้นว่านะ ได้ฆ่าปิงควาย คนแต่ก่อนอี่ป้ออี่แม่คงจะหันว่าปิงควายตั๋วใหญ่ๆ นะ เต้าเคิบนั่นนะ เป๋นละอ่อนเลี้ยงควาย เอาไม้เหลี่ยมจดหัวจดหางขึงตากแดดต๋าย นี่ ไปต๋ายตี้ตื้นต้นไม้ลัง หรือว่าต้นลังคู นะ วิบากกรรมยังมาอยู่ เมื่อพระพุทธองค์ฉันปุ๊บ อี่ป้ออี่แม่ เกิดอะหยังขึ้น ท้องไฟปั่นป่วน ธาตุไฟแทรก ก็นั่น พอเฮาว่าฮากเป๋นเลือดละ เดินตางจ๋ำไหวละ เดินแค่ 1 กิโล 2 กิโล ก็เหมือนกับ 10 โยชน์ 20 โยชน์ โดยพระภิกษุสงฆ์ พระภิกษุสงฆ์แหม 500 กว่าต๋น เดินไป เดินไป ใก้จะปรินิพพานละ อานนท์ก็บ่ฮู้เรื่องหยังสักอย่าง พระอานนท์กับพระพุทธองค์เป๋นอะไร พระพุทธองค์ทรงประชวรเป๋นไร พระเจ้าข้า ถาม พระพุทธองค์ก็ไม่เป็นไร เดินไปเถิด เมืองกุสินารา อี่ป้ออี่แม่ ไก๋บ่ไก๋ก็กึ๊ดหมอกว่าลำปางเนี่ยไปเถิงเจียงใหม่ อี้เต๊อะ เอาลำปางเฮาเนี่ยไปเถิงเจียงใหม่ จะเดินตางแหมปู๊นประมาณ 2-3 วันจะเถิง พระพุทธองค์กับเขานั่นทรงกระหายน้ำละ ตั้งแต่เป๋นพระพุทธองค์โปรดสัตว์มานี่ พระพุทธองค์บ่เกยร้องขอหยังกับใผเลยในชีวิตนี่ มีแต่คนมาถวาย ครั้งนั้นไปนั่งอยู่ตี้ฮิมน้ำลำธารหั้นลำนึ่ง พระพุทธองค์ว่า อานนท์เอ๋ย จงเอาบาตรไปตักน้ำในลำธาร ให้พระสัมมาสัมพุทธเจ้าหน่อยสิ เนี่ย เขไปตักน้ำหื้อกูตถาคตะจิม เนี่ย พระอานนท์ก็ล่นไปต๊อกยอก ต๊อกยอก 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 อี่ป้ออี่แม่ ก่ำลังจะไปตักน้ำ โอ้ ไปตักได้หยัง ตักบ่ได้เลย เพราะว่าหยัง มีป้อก๊าขายงัว ร้อยเล่มเกวียน ขับล้อผ่านจากตี้ต้นน้ำ น้ำขุ่นนองดับนองแดงเป๋นขุ่นอดหลด มีก็เลยล่นมาบอกพุทธองค์ กราบนมัสการพระศาสดา กราบไหว้พระพุทธองค์ว่าน้ำตี้พระพุทธองค์ทรงร้องขอ บัดเดี๋ยวนี้ฉันบ่ได้กิ๋นได้ เพราะว่ามันมีล้อเกวียน มีล้อเกวียนผ่านไป คงใจ๊เวลาจะเป๋นวันสองวัน บ่าน้ำนี่จะกลับมาใสเหมือนเดิม พระพุทธองค์ว่า ถ้าจะอั้นแต๊ บ่ได้ละ ตักมาเต๊อะ เนี่ย พระพุทธองค์ก็ทรงว่าตักมาเต๊อะ พระอานนท์ก็เลยเอาบาตรเข้าไปหมุ่นในแม่น้ำ จากตี้น้ำขุ่นๆ เมื่อหมุ่นน้ำมาปุ๊บ ปุ่นเข้ามา น้ำน่ะใสทั่ว ชั่วขณะนั้น ใสขึ้นมาพริบต๋ามาถวายพุทธองค์ นี่ หันก่อ อี่ป้ออี่แม่ ได้ฉันน่ะ พระพุทธองค์ฉันสุกระมัทวะ วิบากกรรมยังตวยติดต๋ามมา หันก่อ เนี่ย กรรมมันเป๋นอำนาจแห่งกรรม เกิดมาย่อมปะกรรม นี่ เป๋นพนักงานตกแต่งให้เกิดทั้งหมด เนี่ย ชนกกรรมเนี่ยนะ เป๋นพนักงานคนนี้ ตั้งแต่ใหญ่แผวน้อย มีเลย จะได้เจ็บได้ไหม้ แข้งขา บ่ปุด บ่ป่วย บ่ร่อน บ่เสีย อันนี้ชนกกรรม มันก็ทำงานของมัน เฮาบ่ได้สร้างกรรมหนัก บ่ได้ขักขากบ บ่ได้ตบขาไก่ บ่ได้ขว้างไม้ใส่แข้งหมา บ่ได้หักขา จี้เหตุตั๊กแตนจั๊กจั่น ใผเป๋นละอ่อนเยียะระวังเน่อ อีแล้ว ชนกกรรมเนี่ย มันปาตกแต่งหื้อเกิดเป๋นกรรมทั้งหมด เนี่ยเรียกว่าชนกกรรม อันตี้สองคืออุปถัมภกกรรม คือกรรมมีหน้าตี้อุปถัมภ์ค้ำชู เป๋นกรรมตี้เข้าไปอุปถัมภ์กรรมของสัตว์ตี้เกิดแล้ว เมื่ออำนาจของชนกกรรมปฏิสนธิแล้ว อุปถัมภ์เข้ามา หน้าตี้อุปถัมภ์ก็ได้ฮับความตุ๊กข์หรือสุข อกุศลหรืออกุศล มีพลังหื้อมากอย่างยิ่งก็คือทวีคูณ บางคนตุ๊กข์แล้วตึงจะมีกิ๋น บ้านก็ตึงจะหักจะปังกั๋นเนาะ มาเกิดพายุแหม เหีย มาเกิดไฟไหม้แหม มาเกิดหักน้ำท่วมแหม เหีย มันเหลือเก่าเหลือแฮง มีตึงจะมีหั้นนะ เหีย มีสตางค์หั้นอยู่ 100 เดียวติดตั๋วในชีวิตนี่ กูจะสืบไปแหม 2-3 วัน ตึงจะบ่ได้กิ๋นหยังอะ ถ้าว่าเงินเดือนคนเฒ่าออก แอกกระแตกเปิ้นมาปล้นมาจี้เหีย เนี่ย เอาตั๋วไปลักของเปิ้นมา ไปอันยืมเปิ้นมา ไปแตน เปิ้นก็มาทวงเอาจากนี่ มา เจ้าเพาะ เจ้าเพาะตี้กรรมมันมาอุปถัมภ์พอดี เอาตังค์นั้นไปหายเหีย เหีย บ่ได้กิ๋นเสียกำ นี่ อุปถัมภ์กรรมต๋อนนี้ก็มาจ๋นลุบ ลุบ ลุบ นี่ ทำหื้อเกิด นี่เรียกว่าอุปถัมภ์กรรม กรรมมันมาอุปถัมภ์โลด ในชั่วขณะตี้ว่าบุญเฮาบ่ส่งละ อะหยังก็บ่มีละ มันไล่ได้กั๋นลุบๆ นะ คนเมืองเฮาว่าจิ๊กปิ๊ก ไหนป้อเจ้าวอ ไหนควัก เปิ้นก็ซื้อหวยกั๋นเป๋นร้อยรอบปันรอบ ก็ตึงถูกเสียเงินไปเป๋นแสนๆ เปิ้นตึงมีเงินเป๋นหมื่นล้านแสนล้าน เปิ้นเล่นเตื้อเดียวซื้อใบเดียวถูก เนี่ย หั้นก่อ เนี่ย อุปถัมภ์กรรมเนี่ย ทั้งทุกข์และสุขเนี่ย กรรมตี้เป๋นสุข เปิ้นได้ตานสลาก เนี่ย เปิ้นได้เป๋นเจ้าภาพกฐิน เปิ้นได้ตานสลากโจกไว้ จาตินี้เปิ้นตานติ๊กๆ เนี่ย เกิดมาจาติหน้า ลังจะตกบ่ตก ลังจะตุ๊กบ่ตุ๊ก ลังจะยากบ่ยาก มาได้เงินได้ทอง เนี่ย มาได้เปิ้นมาอุปถัมภ์ เปิ้นมาค้ำมาจู คนนั้นมาจ้วย คนนี้มาจ้วย อันนี้คือกุศลตี้ได้ตาน นะ คนใดหมั่นตานสลากเน่อ คนใดใค่ถูกหวยถูกแซนะ ถูกหวยถูกแซถูกเลขนะ เปิ้นได้ตานโน่ สิ่งตี้เป๋น เพราะว่าสลากจื้อก็ออกหั้นตึงเฮาเลย อี่ป้ออี่แม่เนี่ย ตานเข้าสลาก ก็อย่างก๋องทุน เปิ้นเรียกว่าก๋องทุนสลาก นี่ ซื้อหวยก็เรียกว่าสลากกิ๋นแบ่ง นี่ หั้นก่อ เอาสลากคืออันเดียวกั๋นน่ะ คือเปิ้นจกสลากนั่นเนาะ แล้วมันจะไปตรงเลขใผ เนี่ย เปิ้นเรียกว่า บุญกับกรรมกับกุศลาและอกุศลามันมานำพาหื้อเพิ่มพูนขึ้นมา นี่ อี่ป้ออี่แม่ ยิ่งๆ ขึ้นไปคือกรรมตี้ได้พลังขึ้นอย่างยิ่ง อันนี้เรียกว่าอุปถัมภกกรรม อันนี้ในตังสุขตังตุ๊กข์ ตังตุ๊กข์เดี๋ยวว่าตะกี้น่ะ ลังจะได้กิ๋นก็มาหาย ลังเก็บไว้ก็เอาไปหวดเหีย เนี่ย เปิ้นมาปุ้นมาจี้เหีย เปิ้นมาปลุกทำลายเหีย เฮาก็ตึงมีเฮียนอยู่นี่หลังเดียวอะ ไฟก็มาไหม้เกหาหอเฮียนเหีย นี่ เพราะว่าหยัง สิ่งหมู่นี้มันมาเตือนเนาะ อุปถัมภ์กรรมมันมาโย้น นี่ อันตี้สามคือ อุพีรกกรรม คือกรรมมีหน้าตี้เบียดเบียนกรรมอื่น ให้เข้ามาทำร้ายบีบคั้นกรรมอื่นที่มีสภาพตรงข้ามกัน ซึ่งมีทั้งฝ่ายกุศลและอกุศล ผลกรรมตรงฝ่ายกำลังอ่อนกำลังลง เสื่อมลง อันนี้คือเหมือนกั๋น นี่ อุพีกรรมเนี่ยคือซ้ำอุปถัมภ์ นี่ มันมาเตื่อมตุ๊กข์เฮาเอะ อย่างบางคนเนี่ยเกิดมาต๋าบ่ดี แข้งหักขาก้น เกิดมาเป๋นคนตี้เป๋นพิก๋าน เฮาจะว่ามาแข้งหักต๋อนใหญ่ อายุ 24 25 นี่นะ 60 70 อายุมาแข้งขาโดนกกเบาหวานอี้นี่ก็ถือว่าเป๋นกรรมนะ อี่ป้ออี่แม่ คนอื่นเปิ้นก็กิ๋นกำกิ๋นอย่างเฮาโล เปิ้นยังบ่เป๋น เปิ้นยังบ่ทันได้กกเนี่ย หั้นก่อ อุปถัมภ์กรรมก็ตึงว่า ก้าเฮาก็ตึงตุ๊กข์อยู่หั้นน่ะ ตึงมีอยู่หั้น และก็เป๋นคนตี้หาเจ๊ากิ๋นค่ำอยู่หั้นน่ะ ตึงจะมีหยังอยู่หั้นน่ะ อย่า ฝ่ายอกุศลมันมาเตื่อมมาก้ำเสริมก๋ำลัง เยียะหื้อเสื่อมลงไปแหม จากตี้ว่า ลุกบ่ได้ นั่งบ่ได้ นี่ บางคนลุกบ่ได้ นั่งบ่ได้ เป๋นต๋ายเผิก เป๋นต๋ายเผิกคือเป๋นหยัง อี่ป้ออี่แม่หั้นก่อ เป๋นอัมพฤกษ์ เตียวบ่ได้ ได้ก้านอน พลิกตั๋วเองก็บ่ได้ ปิ้นตั๋วเองก็บ่ได้ ก้าอั้นกรรมก็ตึงหนักแล้ว แต่ว่าอุพีรกกรรมเนี่ยมาเตื่อมแหมหยัง เป๋นก้นโผก ก้นพวก แผลกดทับ หนอนเข้าเหม็น ลูกหลานบ่ใค่ใก้ สุมาเต๊อะ อี่ป้ออี่แม่ฟังรายก๋าน ขี้ออกมาเจ็ดก็แสบ เยี่ยวออกมาแสบไปตี้เนื้อตี้หนัง แผลกดทับ อันนั้นเปิ้นฮ้องบุพพีรกกรรม เข้ามาเตื่อมแหม ก้าเป๋นแล้วก็ลุกบ่ได้ก็ตึงปอหมอกหั้นละ สิ่งหมู่นี้ก็มาโย้นขึ้นแหม หื้อมันก๋ำลังมันเสื่อมลงไปแหมเนี่ย ต๋ายก็บ่ต๋าย มืนต๋าเมอเลย เอ้ย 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 เนี่ย ต๋ายก็บ่ต๋ายเนี่ย เป๋นกรรมเป๋น มัน อุปาทิกรรมนี่ มันมาสมทบโล มันมาสมทบ แล้วก็อันนั้นมันมาเลี้ยงไว้ นี่ อุปถัมภ์กรรม กรรมมันมาอุปถัมภ์มันติดๆ จิตกำหื้อออกจากร่าง นี่ หันก่อ อี่ป้ออี่แม่ เนี่ย สาม อันตี้สามนะ อันตี้สี่คือ อุปฆาตกรรม คือ อุปเฉทกกรรม มีหน้าตี้มาตัดรอนหื้อสภาพตรงกั๋นข้ามได้อย่างเด็ดขาดรวดเร็ว เป๋นปัจจุบันทันด่วน ยิ่งกว่าปุพพีรกกรรม ซึ่งมีตังฝ่ายอกุศลและอกุศล คืออะหยัง อุปฆาตกรรม คืออุปฆาตอะหยัง รถจ๋นแขวนคอต๋าย กิ๋นยาต๋าย งัวขิดต๋าย ตกลงรถต๋าย กิ๋นข้าวแก้นต๋าย กิ๋นเห็ดเบื่อต๋าย นี่ อันนี้เรียกว่าอุปฆาตกรรม กรรมนี่คือปเฉทกรรม กรรมมาตัดรอน เจ็บป่วยมันต๋ายบึบเดียว ต๋ายแบบมีเหตุมีผล ต๋ายแบบเข้าพริกเข้าเกลือ อย่างคนเฮามันว่า อย่ามาต๋ายเข้าพริกเข้าเกลือหั้นนะ เปิ้นว่าไปเยียะ เยียะอยู่ จะไปทำ ทำอยู่ หันก่อ นี่ เป๋นผลของเปิ้นว่า อุปพีรกกรรม เป๋นฝ่ายกุศลอกุศลมานำ เจ้ากรรมนายเวรตี้เฮาว่านะ เจ้ากรรมนายเวรเฮาตี้ว่าตานกั๋นตึงวันตึงวัน อี่ป้ออี่แม่ มันจะไปตานหื้อมันนะ ตานหื้อมัน มันได้ก่อ มันบ่เอา มันบ่เอาก็เป๋นของเฮา อย่างอี่ป้ออี่แม่ อ้อ เฮาอู้เถิง อ้อ กึ๊ดผ่อนะ บุบงัวบุบควาย ฆ่าเปิ้น ปูนวิญญาณออกจากร่างปุ๊บ แล้วตานหันเข้าเหียขันไปหื้อมัน ปอใจ๋ก่อ อี่ป้ออี่แม่ ถ้าอย่างอี่ป้ออี่แม่ อ้อ เปิ้นมาลักสร้อยลักทองเฮา อ่ะ เปิ้นมาลักสร้อยมาลักทอง มาบุบมาตี๋เฮา เฮาอยู่ดีๆ ของเฮาในบ้าน อ่ะ ก็อย่างตี้ออกข่าวน่ะ ยายน่ะ ตี้อี่น้องน่ะ สุมา อี่ป้ออี่แม่ ตี้ว่ากิ๋นเหล้าในร้านอาหาร เปิ้นห้ามแล้ว ตึงบ่ฟังว่า หนูบ่ต้องไป นอนกับยายนี่แหละ นอนกับป้านี่แหละ บ่ไป บ่ฟัง ไปกับป้อจายสองคน เปิ้นเอาไปยีไปยำเหีย เออ แล้วเอา โห เอาตังค์เปิ้นปัน แล้วผิดใจ๋คนตี้ปาไปนอนตวยมันเฒ่า แต่มาฆ่าเจ้าของร้านอาหารมันถูกก่อ ยายน่ะอายุตั้ง 60 70 ละ ลูกมันเป๋นทหารอยู่ชายแดน ไห้หันก่อ อี่ป้ออี่แม่ เนี่ย คนเฮาน่ะ อี่ป้ออี่แม่ เนี่ย เป๋นฝ่ายสิ่งต่างๆ มา เนี่ย อุปฆาตกรรม กรรมด้วยความบ่ฮู้ตั๋ว กรรมด้วยความบ่ฮู้ตั๋ว เจ้ากรรมนายเวรเนี่ย อย่างเอี้ย ไปฆ่าเปิ้น ไปแตงไปฟันเปิ้น จะตานขันเข้าไปหามันเอาก่อ มันกำเอา แต่ว่าของตานนั้นจะหายก่อ ไม่หายนะ มันก็ก๋ายเป๋นของเฮาน่ะ อี่ป้ออี่แม่จะตานเจ้ากรรมนายเวร 100 ขัน 1,000 ขัน เจ้ากรรมนายเวรน่ะบ่ฮับ ปิดหมด บ่เอา ของตานเนี่ยก็ต้องเป๋นของเฮาอยู่ดี มันก็ตั้งหั้นโจโง มันก็เป๋นจื้อเฮาตานเจ้ากรรมนายเวร อู้ง่ายๆ เหมือนอี่ป้ออี่แม่ ทำอาหาร ทำกำกิ๋นไว้ ว่าเปื้อนคนนี้จะมาแอ่วบ้าน หรือว่าลูกจะกลับจากกรุงเทพฯ มา ญาติคนนี้จะมาแอ่วหาเฮา แต่ว่าเฮาทำอาหารไว้แน่นหนา ตึงลาบ ตึงซ่า ตึงแก๋ง ตึงยำ อี่ป้ออี่แม่หวังจะหื้อเปิ้นได้กิ๋นข้าว เปิ้นก็เกรงใจ๋เฮา เปิ้นไปกิ๋นข้าวตังนอกเนี่ย แล้วมาแอ่วหาเฮาปุ๊บ ดาข้าวสู่เปิ้นปุ๊บ โอ้ ตั๋วเยียะแต๊เยียะว่า บ่กิ๋นละ เปิ้นกิ๋นมาแล้ว กั๊ดขนาดเปิ้นกิ๋นมาแล้ว เกรงใจ๋ตั๋วนะก้า เยียะ บ่เอา บ่เอา ตั๋วเก็บไว้หื้อลูกเหีย ตั๋วเหียไว้หื้อลูกหื้อผัวเหีย เยียะ ของตานน่ะ เมื่อเฮาเหมือนกับของตานเหมือนกั๋น เหมือนของตี้เฮาจะหื้อเปิ้นแล้ว แต่เปิ้นบ่กิ๋นสักกำ หรือว่ากิ๋นเพียงน้อยนิดนะ อันน่ะ เปิ้นกิ๋นเปื้อบ่หื้อเสียน้ำใจ๋ แต่ว่าของนั้นอี่แม่จะเอาขว้างกา อี่ป้อจะเอาขว้างกา บ่มีใผขว้าง ก็ต้องเป๋นของเฮา เฮาก็ต้องได้กิ๋น แม่นก่อ อี่ป้ออี่แม่ นี่อาตมาภาพอู้จากในธรรมนะ บ่ได้อู้ตังนอกนะ เอาจากในธรรมมาตี๋ แล้วก็เอามาแผ่หื้ออี่ป้ออี่แม่ได้เข้าใจ๋ง่ายตี้สุด อันเนี้ยเรียกว่า เจ้ากรรมนายเวร อี่ป้ออี่แม่จะตาน 100 ขัน 1,000 ขัน ตี้มันฮับไปก็คือฮับเนี่ย ตี้บ่ฮับก็คือเป๋นของเฮา เจ้ากรรมนายเวรคือหยัง เฮาได้ขอดกรรมขอดเวรตั้งแต่อดีตจาติ ปัจจุบันจาติ และปัจจุบันนะ ในขณะนี้ เมื่อกรรมเวรมันขอดกรรมกั๋นมา เปิ้นบ่ฮับ มันก็ย่อมเป๋นของเฮา ตานหื้อมันก็ได้เหียตรงอั้น บ่ได้เหียตรงอั้น แผ่เมตต๋าขออโหสิจากเขาจะดีตี้สุด ก๋านเมตต๋าภาวนาเนาะ อี่ป้ออี่แม่เนาะ เจริญเมตต๋าภาวนา ขออโหสิกรรม กูจะเจ็บนี่ จะป่อยมันเจ็บไป ปวดก็ป่อยมันปวดไป กูได้ไปเยียะหยังไว้ ยามหนุ่มยามจาตินี่กูบ่ฮู้ จาติแล้วกูได้เยียะมากูบ่ฮู้ ขอหื้ออโหสิกรรม หื้อมันปลดมันหายไปเหีย ถ้าลางทีต๋ายก็ต๋ายไปเหีย มันก็หมดกั๋น เฮาบ่ได้ซ้ายกั๋นไปแหมละ อย่างว่ายืมตังค์ 100 ซ้ายมา 100 เนี่ย เฮาก็ปอใจ๋ละ เนี่ย ยืมตังค์ 100 ซ้ายเหีย 20 ซ้ายเหีย 30 เฮาก็ยังขำใจ๋อยู่ เฮามันซ้ายมันจะหมด ยืมไปเป๋น 2-3 ปี๋ เงินอันนี้นะ กูไปหื้อลูกหื้อเต้า กูยังได้กิ๋นดีเหลือนี่ก่อน เนี่ย มันยืมแต๊ยืมว่า เนี่ย เออ ยืมแต๊ยืมว่า มันเป๋นจาใด เนี่ย มันเป๋นจาอี้ไป อี่ป้ออี่แม่นะ สิ่งต่างๆ มันเป๋นความเข้าใจ๋ ตี้หื้ออู้มาตี๋แผ่ หื้ออี่ป้ออี่แม่ได้เข้าใจ๋ หื้อได้สุขคิด หื้อได้พินิจพิจารณาเนาะ อี่ป้ออี่แม่เนาะ โอ้ ปอ พอ แจ้งเตือนพายุวันที่ 29 สิงหาคม 2025 15 นาฬิกา 42 นาที 4 วินาที เตือน พื้นที่ลุ่มต่ำริมแม่น้ำที่ลาดเชิงเขาระวังน้ำท่วมฉับพลัน น้ำป่าไหลหลาก น้ำล้นตลิ่ง ดินโคลนถล่ม ให้ผู้อยู่ในพื้นที่เสี่ยงยกของขึ้นที่สูง เตรียมอพยพหากจำเป็น เคลื่อนย้ายกลุ่มเปราะบางไปที่ปลอดภัย ซึ่งพายุที่ทะเลจีนใต้มีแนวโน้มทวีความรุนแรงขึ้นเป็นพายุโซนร้อน จะเคลื่อนขึ้นฝั่งเวียดนามตอนบนในวันที่ 32 ค 0.68 และจะอ่อนกำลังลง อิทธิพลจากพายุทำให้ฝนตกหนักและมีลมแรงในวันที่ 31 ส ค 0.68 พื้นที่ จ. น่านตอนล่าง แม่ฮ่องสอน เชียงใหม่ ลำพูน ลำปาง แพร่ อุตรดิตถ์ ตาก สุโขทัย กำแพงเพชร พิษณุโลก พิจิตร เพชรบูรณ์ และ จ. นครสวรรค์ ขอให้ประชาชนติดตามข่าวสารราชการอย่างใกล้ชิด DDPM นั่น หมดละ อี่ป้ออี่แม่เหย มันแจ้งมา มันว่าวันตี้ 30 นี่ฝนจะตกหนักเนาะ จะเกิดพายุ อันนี้มันเตือน มันเป๋นมือถือของอันเนี้ยนะ ของตังราชก๋านก่อ อันนี้นะ เฮาปิดก่ำได้อี่แม่ สุมาเน่อ มันจะเกี่ยวกับของอาตมาภาพนะ เฮาก็วางมือถือไว้เนี่ย รออี่แม่โทรมา อี่ป้อโทรมาน่ะ มันก็เนี่ย มันเป๋นว่าก๋านแจ้งเตือนภัย มันจะเข้ามาปุ๊บ มันว่านะ จะเกิดหยังขึ้นแหมภายในตังหน้านี้ เออ มันเกิดก๋านแจ้งเตือนนะ อี่ป้ออี่แม่ก็ฟังเน่อ ว่า วางนี่ก็ตังแม่ฮ่องสอนน่ะ ดู โอ้ ตังแม่เมาะก็ผ่านไปแล้ว วันนั้นนะ ลำปางก็จัดหนัก โอ้ เป๋นว่าฝนจะตกมาแหมเน่อ อี่ป้ออี่แม่ หื้อระมัดระวังเน่อ อันนี้มันแจ้งเตือนเข้ามา มันเป๋นระบบตี้ว่าตังราชก๋านว่าเตือนแผ่นดินไหว เตือนไฟ เตือนน้ำท่วมเฉียบพลันกา จะเกิดพายุเนี่ย เปิ้นว่านะ ปอ พอ วันตี้ 29 ตี้ 29 เดือน 8 2005 นี่ 15 นาฬิกา พื้นตี้ลุ่มน้ำตี้ลาดเชิงเขา หื้อระวังน้ำเฉียบพลันไหลหลาก น้ำล้นตลิ่ง ดินโคลนถล่ม วางนี่ก็ถล่มไปหลายตี้ แต่พ่อแม่ฮ่องสอนหันก็ปอไห้นะ ดีเอ็นดู ตังแม่แจ่มแหม โอ้ วันนั้นก็ตังอำเภอดอยหล่อก็มีหั้นพื้นตี้นึ่งนะ ตี้น้ำท่วม หื้อยกขึ้นตี้สูงเน่อ วันตี้ 30 จะอ่อนก๋ำลังลง เออ เดี๋ยวนี้คืนมาเวียดนาม แม่ฮ่องสอน เจียงใหม่ ละปูน ลำปาง แป้ น่าน อุตรดิตถ์ สุโขทัย ก๋ำแพงเพชร พิษณุโลก เพชรบูรณ์ นครสวรรค์ หื้อระมัดระวังเนี่ย มันก็ดีเหียแต๊ อี่ป้ออี่แม่ สิ่งหมู่นี้มันแจ้งเตือนล่วงหน้ามา ดู สะดุ้งสะเด็นอู้เรื่องก๋ำ ก็ว่าใผตี้ไหนมาเอิ้นเยิกๆ เยิกๆ อันอู้เรื่องก๋ำหั้นเนี่ย ผ่านไป อี่ป้ออี่แม่หันเนี่ย เมื่อบุพกรรม หรือว่าสิ่งต่างๆ ตี้มันปาหื้อเกิดเป๋นก๋ำ นึ่ง ชนกก๋ำ สอง อุปถัมภกก๋ำ สาม โอภิละกะก๋ำ อันตี้สี่คืออุปฆาตกรรม อันตี้นึ่งคือชนกนี่เยียะหื้อเกิดออกมาเป๋นคนตี้ปกติ อุปถัมภ์ก๋ำเยียะบ่หื้อต๋ายง่ายๆ มันอุปถัมภ์หั้นก๋ำมันเลี้ยงสังขาร เป๋นกำเป๋นต๋าย กำต๋ายใจ๋ขี้ใจ๋เหี่ยว อุภิละกะก๋ำ คือก๋ำมีหน้าตี้มาเบียดเบียน ซึ่งมาเติมตุ๊กข์หื้อแหม เฮาหาบ อย่างเฮาหาบน้ำสองหาบเนี่ย มีหั้นสองหาบก็ตึงหนักละ ย่างก็ต้อนลอนต้อนลอนละ เออ มันยังมาเติมหื้อหักหนักแหมสองหาบ เออ ตี๋นมีใส่เกิบ มีเกิบใส่แหม เอี้ย กั๋วย่ำหนามย่ำแก้วแหม เอี้ย มีกะตางหินกวาดตึงนั้น เนี่ย มีกำหิน หินหลวดตึงนั้น เนี่ย ก็แซ้มยากไปแหม อันนี้เหมือนก๋ำมาอุปถัมภ์ โอ้ เนี่ย คือหนักไป แล้วก็อุปฆาตกรรมนะ อุปฆาตกรรม เนี่ย เป๋นจาอี้ อี่ป้ออี่แม่ เนี่ย อี่ป้ออี่แม่ได้ฟัง จัดรายก๋าน 4 โมง เปิ้นตั๊กมาอย่างฮู้ นี่ อี่ป้ออี่แม่ได้ฟังเนาะ โอ้ เวลาล่วงเลยมาว่าจะปันหื้ออี่ป้ออี่แม่ได้ถามปัญหา อ้อ กะเดี๋ยวอัน กะเดี๋ยวอี่ป้ออี่แม่จะถามก้าอู้หยังก้า เฮาก็อู้กั๋นเนาะ นะ ท้ายรายก๋านมาเดี๋ยวมันก็ 47 นาทีละ โอ้ แหม 10 ป๋ายกว่านาที อ่ะ อี่ป้ออี่แม่จะโทรเข้ามาหรือว่า อี่ป้ออี่แม่จะอู้จะจ๋า หรือว่าจะโทรเข้ามา ก็อู้ก็จ๋ากั๋นมาเนาะ หรือว่าได้ฟังได้เข้าใจ๋มากน้อยเต้าใด ได้เข้าใจ๋มากน้อยปานก๋างเต้าใด อี่ป้ออี่แม่ได้ฟังแล้วเนาะ มันก็มีความสงสัยหรือว่าความกึ๊ดจาใด ก็โทรเข้ามาหรือมาอู้มาจ๋ากั๋นได้เน่อ อี่ป้ออี่แม่เน่อ ก็ป่อยเวลาหื้ออี่ป้ออี่แม่ได้โทรเข้ามาหรือฟังเนาะ อี่ป้ออี่แม่เน่อ ตังใดตี้ฟังกั๋นอยู่ หรือว่าก็ยังบ่ฟังกั๋น หรือว่าคลื่นวิทยุมันอันนี้จ๊ะ นี่นะ คลื่นวิทยุมันหลุดหายไปจ๊ะเนาะ อี่ป้ออี่แม่เน่อ ก็จะสามารถโทรเข้ามาอู้มาจ๋ากั๋นได้เน่อ มาอู้มาจ๋า มาตั๊กมาถามกั๋นได้ เรื่องกรรมมีอะหยังพ่องเนาะ อี่ป้ออี่แม่เนาะ นำอู้มาจ๋าเจรจากำกล่าว ใน เดี๋ยวก่อนเน่อ อ๋อ มันยังมาแจ้งเตือน ครับ ฮัลโหล เจริญพร โยมยายแก้ว เจ้า ฟังอยู่เต๊อะ หันยังกรรม ยังกรรมแต๊กรรมว่า เป็นกรรมใหญ่ จะได้กรรมปู้นคน มาเติมปู้นน่ะ คนเฮาเกิดมาเพราะกรรมน่ะกะ คนเฮาย่อมมีกรรมเป๋นตั๋วส่งเสริม เป๋นตั๋วนำหนุนโลก นั่นน่ะ อี่แม่ก็ว่า โอ้ กรรมแต๊กรรมว่า แต่ก่อนยามแม่ยามหนุ่ม อี่แม่ก็ได้เยียะเน่อ หักแข้งหักขาพวกน่ะ ของมีหยัง เขาสุมาโทษเด้อ มันก็ของแม่โลกเนาะ แม่นเนาะ ก็เยียะใส่ของ อย่าไปหักมันเยียะหยัง ของมี นั่นน่ะ ของมีบ่ใส่ไปหักแข้งเปิ้นอย่างเดียว ก็มันจะโตออกแล้วกะ มัดแอวกั๋นแล้ว มาหักแข้งบ่ได้ มันจะโตออกอะ นั่นน่ะกะ พอแข้งตั๋วละ พอแข้งตั๋วละ เออ ฮู้ตั๋ว มันจะนี่นะ แผ่เมตต๋า แม่ แผ่เมตต๋า แล้วก็หมั่นแผ่เมตต๋า ตานนี่ สิ่งหมู่นี้มันจะได้ฮับนะแม่ เจ้า แต่แผ่เมตต๋านี่ขอให้อภัย ขอให้อโหสิกรรมแก่ข้าพเจ้าทั้งหลาย อันใดกระทำกรรม เฮาก็ว่าไปสวดมนต์ เมตต๋าภาวนาไป แม่ก็ว่าเหมือนกั๋นนะ แม่ก็ว่าใครก็พูดไปทั้งหมดกรรมไม่จริงนะ พอฟัง โอ้ โห กรรมแม่บ่ให้ โด อันนี้ต๋ามธรรมบท บ่ให้เนี่ยเลยนี่ ขนาดพระพุทธองค์ยังหลีกบ่ได้อีแม่ ขนาดเอายาหื้อ นั่นน่ะ พระพุทธองค์เป๋น พระพุทธองค์สอนแก่โลกทั้งสาม ยังได้ฮับวิบากกรรมอันย่อมมี สาธุเน่ออีแม่เน่อ ได้โทรเข้ามาน่ะ เจ้า เจรจา แม่เป๋นก๋ำลังใจ๋เน่อ สาธุอีแม่ เจ้า เจ้า อ่ะ นี่ยายแก้วโทรเข้ามาน่ะ สาธุ เจริญพร โยมยายพร ฮัลโหล สาธุ เออ ก็เตะถามนะ ก่ำฟังกะ ก็ฟังอยู่ เออ ก็ยังถาม ก็ฟังว่า โอ้ ขนาดอันนั้นเหรอ เออ มันอันตะกี้มันเข้ามาเป๋นกำ นั่นกี้มันก็แจ้งเตือนมาแหมรอบนี่ มันเป๋นภาษาอังกฤษ ตะกี้เป๋นภาษาไทย ได้ยินเปิดประกาศที่นั่นเริ่มไม่น่าจะเลย เออ ว่าประเทศเนี่ย เออ อันแม่น อันนี้มันอันหยังก็ มันมาใหม่สดๆ นี่ กำเดียวก่ำลังนั่งนะ จัดรายก๋านนี่ก็ว่ามันหยังไหลเข้ามาลืดๆ ลืดๆ ลืดๆ อู้ คนเดียวมันนะ ปิดก่ำได้ มันเป๋นของอันนี้จ้ะ เอา ปู๊นฝนตกกะยาย ยายเชื่อ ฮ้อนก็ฮ้อน แดดก็แดดเนี่ย ฮ้อนก็ฮ้อน ได้กะแดดธรรมดาเนาะ มันตกมันชื้นนักอะ นักอะ มันขับชื้นอะ อ้าว มีปัญหาหื้อถามว่ามา มีถามหยังถามก่อ อ๋อ บ่ได้ถามหยังจ้ะ รายนี้ตึงโทรมาแอ่วอันน่ะ รายนี้นะ ถามยัง สาธุเด้อ ยายพรเด้อ เจ้า นมัสการเจ้า อันนี้ก็โยมยายพรเนาะ เออ สะปะสะปี เรื่องกรรมเรื่องเวร เรื่องราวดีๆ เออ เรื่องราวดีๆ มันมีคำสอนนะ ขององค์บวรสัมมาพุทธเจ้า เอามาอู้มาจ๋า แต่เดิมเก๊าเหง้าบ่ดีควรหนีละ สาธุ เจริญพร พระอาจารย์ สาธุ โยมแม่ จ๋ำเสียงได้ก่อ ได้ก่อ โยมแม่ โยมแม่หวิน โอ้ เจ้า โยมแม่หวินเสริมงาม เอะ วันนั้นไปเสริมงาม เขาเปิดผ่อมันก็สียังก็ขึ้นสั้น แม่ต้องสั้นกว่ากั๋นอยู่อันปู้น ไหน บ้านอี่แม่ ชัดอยู่ดู วันนั้นไปบ้านนาเอียง เปิดบ่มีเหรอ ดังนิ้วเดียวน่ะ ดู ขนาดใก้กะหั้นเนาะ ต้องให้เสียง มันบ่ได้ใส่สาย แก้สายหยัง สายอากาศนะพระอาจารย์ อ๋อ แม่นอะ เขาทำได้ใส่สายอากาศ ต้องใส่สายอะ มันโยมแม่นี่ใส่สาย มันก็ดัง ถ้าบ่ได้ใส่สายอากาศตังบนน่ะ มันบ่ดังเลยนะ อ๋อ แม่น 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 เพราะว่ามันแหม ต้อง ส่องหา ถ้าเปิ้นย้ายมามหาลัย ให้จะใก้แหมน้อย ปะนาทำได้ใจ้สายอะ แดดเฟ้อเล่อนะ พยายามกะ เอา มาเพราะว่าแม่ฟัดบอกว่าเอาสายหย่อนลงมาเน่อไอ้น่ะ แม่น ไอ้แม่ บ้านโยมแม่มันน้อยเนาะพระอาจารย์ แม่นอะ หย่อนสายลงมา หย่อน หย่อน หย่อนเนี่ย อะไรอะ อ๋อ เออ ต้องกำเปิ้นเลย เออ ได้ยินเลยน่ะ แม่นอะ แม่นอะ ถ้าว่าอันนี้มันกำ ตี้ ว่าหน้าอาจารย์ ตี้ลูกศิษย์พระอาจารย์ โอ้ ตี้ว่าเตศน์ธรรมมัน โอ้ แม่น้ำต๋าตกน่ะ เปิ้นจ้อยเนาะ เป๋นลูกศิษย์ของพระอาจารย์เนาะ โอ้ สุดยอดเลยน่ะ อันอยู่ตังวิทยุฟังก่อแม่ อยู่วิทยุ เออ อยู่ ฟังแต่ 10 โมงเถิงจบน่ะพระอาจารย์ ฟังเปิ้นจ้อยอยู่ปอไห้เอ๊ะ โอ้ น้ำต๋ามันตึงไหลอะ มันบ่ไห้ น้ำต๋ามันก็ไหลเลย เออ เสียงเปิ้นดีนะ ลูกศิษย์นะ เสียงเปิ้น เจ้า เสียงเปิ้นแน่น เสียงดี เสียงอย่างกับอันพระอาจารย์เนาะ เสียงเดียว เสียงดีเหมือนเดียวกั๋น เสียงเหมือนกั๋น แต่ว่าเสียงเปิ้นจะเปล่งกว่า เสียงเปิ้นจะเปล่งกว่า เจ้า แม่นน่ะ เพราะว่าพระอาจารย์นี่เป๋นหวัดเนาะ แม่นน่ะ นี่เป๋นคนเสียงแหบนี่แหม แต่เปิ้นเป๋นคนเสียงสว่าง แม่นน่ะ พระอาจารย์ สาธุ กรรมเวรนี่มีจริงเนาะ แม่นน่ะ แม่น แม่นน่ะ โอ้ คนได้ทำดีก็ได้ดี ทำบ่ดีก็ได้บ่ดี แม่นน่ะ มันก็ตึงอันนั้นน่ะ บุพกรรมมันย่อมติดต๋ามคนเฮาเลิศล้ำได้นะ อีแม่ คนเฮามันเลิศล้ำได้ พระอาจารย์ อีแม่แท้มีกรรมเหมือนกั๋นนะ เพราะว่าอันแฟนก็ต๋าย ต๋ายแล้วมาเหียกรรมเหมือนกั๋น อันนี้ ถ้าว่า อยู่พ่อแม่มาอยู่ฟังไปไล่แม่ โอ้ เออ อันนี้เปิ้นฮ้องว่า อันนี้เปิ้นฮ้องว่า หมดบุญซึ่งกั๋น อันนี้เฮาได้สร้างบุญมาตวยกั๋น อันนี้มันเรียกว่ากรรมได้ไหม เฮาได้ กรรมแหละ เปิ้นฮ้องว่าอุปถัมภ์กั๋นมาเพียงแค่นี้ อ๋อ เพราะว่าจาติก่อนเฮาได้จ้วย ได้กิ๋น ได้ตาน ได้หามกั๋น เออ ได้จ้วยมันนักมันหนา ได้เกิดมา เมื่อปบปันกั๋นแล้ว เฮาจากกั๋นไปก็จากในวัยอันตี้ยังน้อย กับกรรมของเปิ้น คือว่า เจ้า ย่ำเถิง 70 แต่อันนี้มันใจ้กรรมเฮา มันใจ้กรรม อ๋อ อันนี้เปิ้นฮ้องว่า กรรมของเปิ้นเนาะ กรรมของเปิ้น เปิ้นได้มาอุปถัมภ์เฮา ได้ดูแลลูกเต้า ได้มาเสริมสร้างฐานะหื้อ เปิ้นเรียกว่าอุปถัมภ์ อันนี้นะ อ๋อ หันก่อ อุปถัมภ์ อุปถัมภ์ เออ โยมแม่ก็กึ๊ดว่า เออ เนี่ย เป๋นอันกรรมของเปิ้นเองเนาะ นั่นกรรมของเปิ้น อันนี้เรียกว่าอุปถัมภ์กรรม อุปถัมภ์เป๋นของเปิ้นเอง โอ้ แม่น แต่โยมแม่นี่จะทำบุญต่อไปเลยนะพระอาจารย์ แม่นน่ะ เฮาก็ยังมีชีวิตอยู่ แสดงว่าเรายังได้เลี้ยงสังขารอยู่ สาธุ วัน หน้า สาธุ วันหน้าจะไปอัน ตี้วัดพระอาจารย์ วัดอัน วัดอันเนาะ วัด บ้านกิ่ว บ้านกิ่วนะ ใช่ไหม จะเกยมาก่ำเตื้อลูกเนาะ บ่ได้ไป พระอาจารย์มาเทศน์นี่สี่เตื้อแล้วเนาะ นั่นน่ะ อัน แต่มาวัดนี่สองเตื้อ มาวัดนาจุฬาสอง แล้วก็มาวัดนาเดาหนึ่งนะ เนี่ยมา แม่มันยังแหมเป๋นสี่เนาะ แม่น สี่ครั้ง ถ้ามีหมู่มาก็ง่าย แม่น ถ้ามันมีหมู่มาเนี่ยมันก็ง่ายยากอีกนะ แต่โยมแม่จ๋ำได้นะ สาธุ สาธุนะโยมแม่เน่อ เจ้า กราบไหว้สาพระอาจ๋ารย์เน่อ สาธุ บุญมี สาธุ ต้องได้หัน สาธุเน่อ อ่ะ อันนี้ก็โยมแม่วิน เสริมงาม อันนี้เปิ้นตั้งสายขึ้นไป อันนี้เปิ้นใจ๋เหนียวแน่น แต่ใจ๋เปิ้นใค่ฟัง ถ้าคนใดใค่ฟังก็ตึงฟัง คนใดบ่ใค่ฟังก็ เออ กะ เออ กะ นะ บางคนเปิ้นไปอู้หื้อกั๋นฟัง โอ้ ฟังตุ๊เจ้าเต๊อะ ตั๋วเปิ้นเตสน์จัดม่วน ต๋นนั้นก็เตสน์ ต๋นนี้ก็เตสน์ เออ กะ เออ กะ เนี่ย บางห้องก็ว่า บ้านตั๋วไหว้ไปไหว้บ้านเปิ้น มันก็ไหว้หมด กับพระเจ้าตี้ไหนไปก็ไหว้หมด แต่ว่า คนเฮากิ๋นอาหาร เฮายังกิ๋นอาหารหลายถ้วย ถ้วยใบเดียว ภาชนะอันเดียว บึดใส่แก๋ง บึดใส่ลาบ บึดใส่น้ำพริก บึดใส่ยำ บึดใส่ขั่ว เฮาก็เป๋นคนคนเดียว เฮาก็ฟังรายก๋าน หลายต๋นหลายองค์ วัดเฮาก็ไหว้หลายวัด เฮาบ่ละวัดบ้านเฮาเนาะ เปิ้นกิ๋นมีตานเฮาก็ฮอมเนาะ เปิ้นมีก๋านงานเฮาก็จ้วยเนาะ เหียมจะว่าโลโลไปเหียหมดเนี่ย บางคนมันอู้บ่เข้าใจ๋นะ เปิ้นอู้แล้ว โอ้ ฟังวิทยุ เอ้ย ตั๋ว โอ้ เปิ้นสอนธรรมะจะดีเหรอ มันอู้บ่เข้าใจ๋แล้ว ฟ้องมันตึงใค่แหะแง่ จะอันนี้เปิ้นนะ เนาะ อี่ป้ออี่แม่ตึงมีนะ เออ ลองไปอู้ฮอดเต๊อะ แต่บ้านเฮานี่ก็ฟังนักอยู่ เปิ้นอู้ แล้วฟังก็อู้ ขึ้นได้นะ ขึ้นได้นะ เปิ้นก็เซาะหาคนตี้เปิ้นขงขวายหา อันนี้เปิ้นฮ้องแสวงหาบุญ คนตี้บ่สวนขวนหาเนี่ย ก็ยังว่าฐานะเขาก็เปียงอั้นนะ มันก็เป๋นจะอั้นไป อี่ป้ออี่แม่เนาะ โอ้ เวลาหมด หมดเวลาพอดีเน่อ คืนเวลาหื้อตังสถานี อี่ป้ออี่แม่ 59 นาที เลิกลากั๋นไป ธรรมะวันนี้อู้เรื่องกรรมสี่ ติด ศุกร์หน้าเฮาก็ได้มาฟังแหมกรรมนึ่ง มันมีอยู่ 16 กรรม บ่าเดี่ยวเสี้ยงไปสี่กรรมละ อันหยังจะมาต่อเติมแหม อี่ป้ออี่แม่ก็รอฟังกั๋นไป เจริญพร สวัสดีเน่อ หื้อตังสถานี อี่ป้ออี่แม่ 59 นาที เลิกลากั๋นไป ธรรมะวันนี้อู้เรื่องกรรมสี่ ติด ศุกร์หน้าเฮาก็ได้มาฟังแหมกรรมนึ่ง มันมีอยู่ 16 กรรม บ่าเดี่ยวเสี้ยงไปสี่กรรมละ อันหยังจะมาต่อเติมแหม อี่ป้ออี่แม่ก็รอฟังกั๋นไป เจริญพร สวัสดีเน่อ ศุกร์หน้าก็ได้มาฟังแหมกรรมนึ่ง มันมีอยู่ 16 กรรม บ่าเดี่ยวเสี้ยงไปสี่กรรมละ อันหยังจะมาต่อเติมแหม อี่ป้ออี่แม่ก็รอฟังกั๋นไป เจริญพร สวัสดีเน่อ ที่นี่สถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง สถานีวิทยุกระจายเสียง อาคารเลขที่ 1 วัดบุญวาทย์วิหาร ถนนบุญวาทย์ ตำบลหัวเวียง อำเภอเมือง จังหวัดลำปาง ทำการส่งกระจายเสียงในระบบ FM 106.5 เมกะเฮิรตซ์ มหาวิทยาลัย มหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง เปิดรับสมัครพระภิกษุสามเณร และคฤหัสถ์ชายหญิง บุคคลทั่วไป ระดับปริญญาตรี หลักสูตรพุทธศาสตร์บัณฑิต สาขาวิชาพระพุทธศาสนา หลักสูตรรัฐศาสตร์บัณฑิต สาขาวิชารัฐศาสตร์ รับสมัครผู้สำเร็จการศึกษาระดับมัธยมศึกษาตอนปลาย ม.6 กศน. ปวช. เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำใช้ในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี กระทำความดี ไม่ต้องอายใคร ไม่ต้องอายใคร ว่างจากการงานเมื่อใด การงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลง